హలో ఫ్రెండ్స్, ఈరోజు మీకు స్క్వేర్ ప్లేట్ ఎలా పెట్టాలో, ఎలా బోర్డ్ చేయాలో చూపిస్తున్నాను. ఆపోజిట్లో జాస్ రివర్స్ చేసుకోవాలి. రెండు జాస్ రివర్స్ చేసుకుంటే దానికి కరెక్ట్ బట్టే ఫేస్ అనేది కరెక్ట్ లెవెల్ ఉంటుంది. అక్కడ సెంటర్ పంచుకుంటారు చూసారు, దాన్ని త్రూ చేసుకోవాలన్నమాట. మీరు హోల్ మార్కింగ్ చేసుకోవచ్చు కదా, ఆ మార్కింగ్ దగ్గర వరకు అది సెంటర్ వచ్చేటట్టు చూసుకోవాలి. అలా పట్టుకొని దాన్ని మార్కింగ్ బ్లాంక్ పెట్టి త్రూ చేసుకోవాలి ఆ పంచ్ని. హోల్ మార్కింగ్ అది సెంటర్ హోల్ మార్కింగ్, అది అక్కడ త్రూ చేసుకోవాలి పంచ్ని.